ފުލުހުންނަށާ ސިފައިންނަށް އިނގޭނެ މިރޭ މިތަނުގަ ތިބީ ކިތައް މީހުންކަން. ހަގީގީ އަދަދު އިނގޭނެ. ޕާޓީތަކުން ދައްކާ މަންޒަރު ވެސް އެބޭފުޅުން ހޯދާނެ. އެބޭފުޅުންނަށް އިނގޭނެ ތެތައް ކަނޑާފަ ދެން ތިތާ ތިބީ ކިތައް މީހުންތޯ. އަދި ކޮންމެ ޖަލްސާއަކަށް ތަކުރާރުކޮށް ދަނީ ކާކުތޯ. ކޮންމެ ރަށަކަށް ދައުވަތު ދީގެން މީހުން އަރުވާ މިންވަރަކީ ކޮބާތޯ. މި އެންމެ މައުލޫމާތަކީ ވެސް ރާއްޖޭގެ ޒަމާންވީ މުއައްސަސާތަކަށް، އިދާރާތަކަށް ވަރަށް ސާފުކޮށް އިނގެމުން އަންނަ މައުލޫމާތު. އަދި އޭރެއްގަ ހުރި ވެރިއެއްގެ ގާތުގަ އެ މައުލޫމާތު، އެ ވާހަކަތައް އެބޭފުޅުން ދައްކަވަމުން ދާނެ. މިހެން މިކަން އޮއްވާ ދެވަނަ ދައުރަކަށް ނުގޮއްސިއްޔާ ހަމަނުޖެހުން އުފެދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީމާ އަޅުގަނޑު ކަންބޮޑުވޭ. އެ އުޅުއްވަނީ ހަމަނުޖެހުން އުފައްދަވަން. އެޖާގައެއް ނުލިބޭނެ. އަޅުގަނޑުމެން އިންސާފުވެރި އަމާން އޮމާން އިންތިހާބެއް އިރާދަކުރެއްވިއްޔާ ގޮސްގެން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އަޅުގަނޑުމެން ބަލިކުރާނަން. އެބޭފުޅާ ބޮޑުކޮށް އަޅުގަނޑުމެން ބަލިކުރާނަން. އަޅުގަނޑުމެން ހަމަޖެހޭ އިންސާފުވެރި އިންތިހާބެއް މި ރާއްޖޭގައި އިރާދަކުރެއްވިއްޔާ ބާއްވާނަން.